ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు తెలుగు అక్షరము వే వేకి ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో కే ఈ వికే ఈ విధంగా రాయాలి లేదా కే ఈ వికే ఈ విధంగా కూడా రాయవచ్చును వే అక్షరము ఈ అక్షరానికి ఒత్తు కావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి హెచ్కే ఈ విధంగా రాయాలి లేదా డబల్యూ కే ఈ వికే ఈ విధంగా కూడా రాయవచ్చును వేకి ఒత్తు కావత్తు రాసాం కాబట్టి కే పక్కన హెచ్ని రాయాలి ఇది సాధారణ కావత్తు కాబట్టి అంటే మామూలు కావత్తు కాబట్టి కే పక్కన హెచ్ రాయము ఒత్తు కావత్తు రాస్తే కే పక్కన హెచ్ని రాయాలి వే అక్షరము ఈ అక్షరానికి గావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఈ వ్యే ఈ విధంగా రాయాలి అలాగే డబల్యూ జీఈ వే ఈ విధంగా కూడా రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి ఒత్తు గావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి జీ హెచ్ ఈ వే ఈ విధంగా రాయాలి లేదా డబల్యూ జీ హెచ్ ఈ వే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ ఒత్తు గావత్తు రాశాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి వే అక్షరము ఈ అక్షరానికి చావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీషులో విచే ఈ విధంగా రాయవచ్చు లేదా డబల్యూ సి హెచ్ ఈ విచే ఈ విధంగా కూడా రాయవచ్చును వే అక్షరము ఈ అక్షరానికి ఒత్తు చా ఒత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి హెచ్ఈ విచే ఈ విధంగా రాయాలి లేదా డబల్యూసి హెచ్ఈ విచే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ వేకి చావత్తు ఒత్తు చావత్తు ఈ రెండు కూడా ఇంగ్లీషులో విసిహెచ్ఈ అని లేదా డబల్యుసిహెచ్ఈ అని రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి జావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని వి జే ఈ విజే ఈ విధంగా రాయాలి లేదా డబల్యూ జే ఈ విజే ఈ విధంగా కూడా రాయవచ్చును వే అక్షరము ఈ అక్షరానికి ఒత్తు జావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి జే హెచ్ ఈ జే ఈ విధంగా రాయాలి లేదా డబల్యూ జే ఈ వే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ ఒత్తు జావత్తు రాశాం కాబట్టి జే పక్కన హెచ్ని రాయాలి మరికొన్ని ముఖ్యమైన వే అక్షరము ఈ అక్షరానికి టావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విటీఈ విటే ఈ విధంగా రాయాలి లేదా డబల్యూటీఈ విటే ఈ విధంగా కూడా రాయవచ్చును వేకి టావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విటీఈ లేదా డబల్యూటీఈ అని రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి ఒత్తు టావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విటి హెచ్ ఈ విఠే ఈ విధంగా రాయాలి లేదా డబల్యూ టీ హెచ్ ఈ విఠే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ ఒత్తు టావత్తు రాశాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి వే అక్షరము ఈ అక్షరానికి డావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి వడే ఇలా రాయాలి లేదా డబల్యూ డిఈ వడే ఈ విధంగా కూడా రాయవచ్చును వే అక్షరము ఈ అక్షరానికి ఒత్తు డావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి హెచ్ఈ వడే ఈ విధంగా రాయాలి లేదా డబల్యూ డిహెచ్ ఈ వడే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ వేకి ఒత్తు డావత్ రాశాం కాబట్టి డి పక్కన హెచ్ని రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి అణావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీషులో వియన్ఈ వ్నే ఈ విధంగా రాయాలి వేకి అనామతు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విఎన్ఈ వ్నే ఇలా రాయాలి డబల్యూఎన్ఈ వ్నే ఈ విధంగా కూడా రాయవచ్చును అలాగే వే అక్షరము ఈ అక్షరానికి తావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విటిఈ ఈ విధంగా రాయాలి విదే లేదా డబల్యూటిఈ విదే ఈ విధంగా కూడా రాయవచ్చును వే అక్షరము ఈ అక్షరానికి ఒత్తు తావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి టీ హెచ్ఈ వితే ఈ విధంగా రాయాలి లేదా డబల్యూ టీ ఈ వితే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ ఒత్తు తావత్తు రాశాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి దావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి వే ఈ విధంగా రాయాలి లేదా డబల్యూ డిఈ వే ఈ విధంగా రాయాలి వే అక్షరము ఈ అక్షరానికి ఒత్తు దావత్తు ఈ విధంగా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి డి హెచ్ఈ విదే ఈ విధంగా రాయాలి లేదా డబల్యూ డి ఈ విదే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ ఒత్తు దావత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి వే అక్షరము ఈ అక్షరానికి నా ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీషులో వియన్ఈ వ్నే ఈ విధంగా రాయాలి లేదా డబల్యూఎన్ ఈ వే ఈ విధంగా కూడా రాయవచ్చును వేకి నా ఒత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విఎన్ఈ వ్నే లేదా డబల్యూఎన్ఈ వ్నే ఈ విధంగా కూడా రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి పావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఈ విపే ఈ విధంగా రాయాలి వే అక్షరము ఈ అక్షరానికి ఒత్తు పావొత్తు వి పీహెచ్ఈ వే ఈ విధంగా రాయాలి ఇక్కడ ఒత్తు పావత్తు రాశాం కాబట్టి పి పక్కన హెచ్ని రాయాలి వేకి పావత్తు దీనిని ఇంగ్లీష్లో డబల్యూ పీఈ వే ఇలా రాయాలి వేకి ఒత్తు పావత్తు ఇంగ్లీష్లో డబల్యూ పీ హెచ్ పే ఈ విధంగా రాయాలి వే అక్షరము ఈ అక్షరానికి బావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి బి వే ఈ విధంగా రాయాలి లేదా డబల్యూ బీఈ వే ఇలా రాయాలి ఇక్కడ వేకి బావొత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో విబిఈ లేదా డబల్యూబిఈ వే ఈ విధంగా రాయాలి మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి బావత్తు ఈ విధంగా ఒత్తు బావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి బి హెచ్ఈ వే ఈ విధంగా రాయాలి లేదా డబల్యూ బి ఈ వే ఈ విధంగా కూడా రాయవచ్చును ఇక్కడ ఒత్తు బావత్తు రాశాం కాబట్టి బి పక్కన హెచ్ని రాయాలి అలాగే వే అక్షరము ఈ అక్షరానికి మా ఇలా రాయాలి లేదా ఈ అక్షరానికి మా ఈ విధంగా కూడా రాయవచ్చును మే ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఏంఈ విమే ఇలా రాయాలి లేదా డబల్యూఎంఈ విమే ఈ విధంగా కూడా రాయవచ్చును వేకి మావత్తు తెలుగులో ఇలా రాయాలి లేదా ఈ విధంగా కూడా రాయచ్చు ఇంగ్లీష్లో విఎంఈ విమే లేదా డబ్ల్యూఎంఈ మే ఈ విధంగా కూడా రాయవచ్చును అలాగే వే అక్షరము ఈ అక్షరానికి యావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో వి ఈ వ్యే ఇలా రాయాలి లేదా డబల్యు వై వ్యే ఈ విధంగా కూడా రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి రావచ్చు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీషులో ఆర్ ఈ వ్రే ఈ విధంగా రాయాలి లేదా డబల్యూ ఆర్ ఈ వ్రే ఈ విధంగా కూడా రాయవచ్చును వే అక్షరము ఈ అక్షరానికి లావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఈ వ్లే ఇలా రాయాలి లేదా ఈ వ్లే ఈ విధంగా కూడా రాయవచ్చును వేకి లావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని వి విఎల్ఈ వ్లే లేదా డబల్యూఎల్ఈ వ్లే ఈ విధంగా కూడా రాయవచ్చు వే అక్షరము ఈ అక్షరానికి వావత్తు ఇలా రాయాలి వే ఈ అక్షరాన్ని వి వే ఇలా రాయొచ్చు లేదా డబల్యూ ఈ వే ఈ విధంగా కూడా రాయవచ్చును మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు వే అక్షరము ఈ అక్షరానికి సావత్తు ఇలా రాయాలి సే ఈ అక్షరాన్ని ఇంగ్లీష్లో ఈ ఇలా రాయాలి వే అక్షరము ఈ అక్షరానికి ష్రావత్తు ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీషులో వియస్ హెచ్ఈ విషే ఇలా రాయాలి వే అక్షరము ఈ అక్షరానికి శనివారం శా అంటాముగా ఆ శావత్తును ఇలా రాయాలి ఈ అక్షరాన్ని ఇంగ్లీష్లో ఈ విషే ఇలా రాయాలి ఇక్కడ వేకి షావత్తు వేకి శావత్తు ఈ రెండింటికి కూడా ఇంగ్లీషులో విఎస్హెచ్ఈ అని రాయవచ్చును